ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން ކުރާ ނޭދެވޭ އަސަރުތަކުގެ ތެރޭގަ ނޭވާލާން އުނދަގޫވުމާ، އެސްމާ އެޓޭކްސް އައުމާ، ބްރޮންކައިޓިސް އަދި ލަންގް ކެންސާ މިކަހަލަ އެތައް ބައިވަރު ބަލިތަކެއް ޖެހުމަށް މަގުފަހިވެގެންދޭ. ނެޓްބޯލް ކުޅޭ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ބުނެލަން އޮތީ އަޅުގަނޑުމެންނަކީ ވަރަށް ކުއިކް ގޭމެއް ކުޅޭ ކުޅުންތެރިންނެއް. ދެން އަޅުގަނޑުމެން ކުޅޭ 1 އަވާގެ ގޭމެއްގަ މި ނޭވާ ކޮންޓްރޯލްކޮށް ހެދުން ވަރަށް މުހިއްމު. ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ އެތްލީޓެއް ނަމަ ގޭމްގެ ތެރޭގަ ނޭވާ ކޮންޓްރޯލްކޮށް ހަދަން ވަރަށް އުނދަގޫވެގެންދާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓޮބެކޯ ބޭން ކުރުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އެއީ ޓޮބެކޯގެ ސަބަބުން ވަރަށް ބައިވަރު ނޭދެވޭ އަސަރު ކުރާނެ އެތްލީޓްސުންނަށް ވެސް، ނޫނިޔާމު ހަމަ އަނެއްހެން އުޅޭ މީހުންނަށް ވެސް. ސޯ މިސާލަކަށް އަނެއް ދިފާއީ ނިޒާމް ވަރަށް މި ވީކްވާނެ ޓޮބެކޯ ބޭނުން ކުރަންޏާމުން. ސޯ އޭތި ބޭން ކުރީމަ އެތްލީޓްސްއަށް ވެސް މި ބަލިތަކުން އަވަހަށް ރިކަވަރވެ ކުޅެން ދާން ވަރަށް ފަސޭހަވާނެ ދޯ އަވަހަށް. ދުންފަތް އެތްލީޓެއް ގޮތުގަ ހުރެގެން ބޭނުން ކުރީމަ، އެ އެތްލީޓެއްގެ ރެޕިއުޓޭޝަނަށް، ހެލްތް އެންޑް ޕަރފޯމަންސަށް ވަރަށް އެފެކްޓް ކުރާނެ. ޖެނެރޭޝަނަލް ބޭން އޮން ޓޮބެކޯއަކީ ވަރަށް ރަނގަޅު ކަމެއް. އެއީ it would allow athletes to perform to their fullest and discipline maintain ކުރަން ފަސޭހަވާނެ.